仲有一隻股份都可以拎出嚟講下，都係喺匯正嘅選股當中，就係信宇啦。今日一度就失守埋個200蚊大關嘅。咁但係今日睇消息面就當然留意住就係嗰個蘋果嘅季績好過預期啦。瑞星今日都可以逆市升翻啲嘅。咁但係只信宇就好似硬係都唔係好彈得起。你技術上睇咧，其實 RSI 都落到30都超賣曬㗎啦。即係基本因素同埋即係技術因素方面啊，究竟點樣先為之一個直博嘅水平咧？信譽我想就今天是有一點超跌的，正如剛才所說，因為憂慮長期間可能即我剛才叫改變局勢會有多大變化，所以就大家可能就率先就減定倉，這個是有一點沽過龍 的情況的，所以放完假之後如果假期期間沒有什麼突發的意外的話，我相信信譽都會跟隨個大市在假期之後反彈的，這個如果是短線即倉輕或者甚至沒有貨的話，甚至可以入場博下即假期期間沒有事發生，放完假之後個股市會出現一個明顯的反彈。至於中長線來說，信譽仍然有一點憂慮的，因為就蘋果佔信譽的訂單就相對來說比較少，也不是一個主要的客戶，信譽的客戶裡面主要都是 Android 的廠商為主。 Android 在過去幾個月就明顯那個的銷售或者銷量都有幾大的放緩的，暫時也見不到其實那個需求轉弱的跡象會有什麼改善的環境，除非蘋果可能年中的時候如果出一款即係 MRVR 嘅眼鏡，真係扭轉咗成個即係硬件設備嗰個趨勢，咁大家就睇呢個元宇宙帶動嗰個硬件嘅個需求嘅上升啦。咁所以咧就信譽好啦，或者其他嘅一啲手機零部件咧，有機會喺第一季度即去到三月份為止都會持續住呢個弱勢，可能去到就第一季度尾、第二季度初嘅時候咧，憧憬一啲元宇宙相關嘅啲硬件設備之後咧，咁先會出現一個明顯嘅轉勢。咁全年嚟到睇咧，我都認為即信譽應該有一個相當嘅升幅嘅，咁只係可能會行一個先低後高嘅咁樣一個走勢格局。